เดือน 10 เหนือ แฮม 11 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ มาอยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะกั๋นเป๋นประจ๋ำทุกเจ๊าทุกเจ๊า ตั้งแต่เวลาตี 5 เป๋นต้นไป ณ ตี้สถานีวิทยุแห่งนี้ ขอบคุณตี้ 89.50 บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยลุงดม ป้าเทียมวรรณ พุทธวงศ์ 89.50 98.75 วัดห้วยตองสัก 90.0 เวียงป่าเป้าเรดิโอ 100.25 คณะสงฆ์อำเภอฝาง 106.25 มนต์เสียงธรรม 103.75 วิทยุชุมชนคนเมืองลี้ 103.50 เสียงธรรมจากวัดจันทร์ 91.50 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน แล้วก็ 92.50 สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 100.75 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน แล้วก็ตี้ 104.50 วัดฝายหิน ในเมืองเจียงใหม่ บ่าเต้าแต่นั้นก็มีตี้ 101.75 น่านฟ้าเรดิโอ 101.75 น่านฟ้าเรดิโอ ญาติโยมฮับฟังตังในเมืองเจียงใหม่ โดยเฉพาะญาติโยมตังโซนป่าแดด ต้าวังต๋าน สารภี 101.75 นี่ ก็ฮับฟังกั๋นได้ตั้งแต่เวลาตี 4 เกิ่ง จ๋นเถิงเวลา 8 โมง ทุกวัน 101.75 น่านฟ้าเรดิโอ รวมจ๋นเถิง CM 77 ตวยเนาะ ในเครือข่ายของวัดฝายหิน 104.50 ก็อนุโมทนาบุญตวย แดนดินถิ่นล้านนา 103.50 แดนดินถิ่นล้านนานี่ น้ำบ่อหลวง สันป่าตอง 103.50 แล้วก็ตี้ 95.75 ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง โดยดีเจอ้อย ก็ขออนุโมทนา มาปะกั๋นวันนี้ จะได้นำเสนอเรื่องราวของพระเจ้า 500 จาติ ดำเนินมาจ๋นเถิงเรื่องตี้ 514 วันนี้คงจะได้เรื่องเดียวเนาะ เพราะว่ายาวปอสมควร เรื่องตี้ 514 จื้อชาดกว่า มาตังคะชาดก พระเจ้า 500 จาติ เรื่องตี้ 514 มาตังคะชาดก อานุภาพของมาตังคะฤๅษี บางท่านก่ำลังฟังกั๋นใหม่ บอกว่า พระเจ้า 500 จาติ เป๋นจาใดเถิงมีเถิงเรื่องตี้ 514 โอ้ มีนักกว่านี้ญาติโยม จื้อเปิ้นว่า 500 จาตินี่หมายเถิงว่า มีนักมากมาย อาจจะมีห้าเรื่อง 10 เรื่อง อาจจะมีเกิน 500 จาติไปปู๊นก็ได้ อย่างเฮาตังหลายว่า โจ๋ร 500 อะ เวลาโจ๋รไปปล้น ก็อาจจะบ่เถิง 500 คน อาจจะมีโจ๋รสามคนไปปล้นเปิ้น แล้วเวลาเฮาอู้ เฮาก็อู้ว่า ไอ้โจ๋ร 500 นี่ลอ กำว่าโจ๋ร 500 คือมันนักอะ นะ 10 คน 20 คนขึ้นไป แต่อาจจะบ่เถิง 500 อี้นะ เกยอู้หื้อญาติโยมฟังไปแล้ว อย่างกับ 18 มงกุฎ 18 มงกุฎนี่บ่ได้หมายความว่ามี 18 คนนะ คนเดียวก็เป๋น 18 มงกุฎเนี่ย เรื่องพระเจ้า 500 จาตินี่ก็เหมือนเดียวกั๋น จื้อว่าพระเจ้า 500 จาตินี่คือนัก ญาติโยม อาตมาเล่ามาครบ 500 เรื่อง 500 ชาดก แล้วก็ต่อมาจ๋นเถิงเรื่องตี้ 514 515 วันนี้ 514 เนาะ เรื่องราวเป๋นอย่างใด ก็ลองฟังกั๋นไปดังต่อไปนี้ ในอดีตกาลเมื่อพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี ในครั้งนั้นโพธิสัตว์เจ้าของเฮาเกิดในตระกูลคนจัณฑาล จื้อว่ามาตังคะ กำว่าคนจัณฑาลนั้นหมายเถิงว่า อินเดียสมัยโบราณนี่ เปิ้นจะมีจั๊นวรรณะกั๋น กษัตริย์ พราหมณ์ แพทย์ สูตร แล้วคนตี้ไปแต่งงานข้ามวรรณะ ก็จะได้ถูกขนานนามว่าเป๋นคนจัณฑาล บ่นับเข้าในสี่วรรณะของเปิ้นนี่ นอกกฎนอกเก๋ณฑ์ไปเหีย เป๋นคนจัณฑาล เนี่ย โพธิสัตว์เจ้าของเฮาเกิดในตระกูลคนจัณฑาล จื้อว่ามาตังคะ ต๋ามจื้อชาดกเลย ครอบครัวของโพธิสัตว์เจ้าของเฮา เปิ้นก็ตั้งบ้านจองหอเฮือนอยู่นอกพระนคร เมื่อโพธิสัตว์เจ้าเจริญวัยใหญ่ขึ้นมาแล้ว เขาก็เป๋นเด็กหนุ่มตี้มีสติปัญญานัก จ๋นใผต่อใผปากั๋นฮ้องเขาว่า มาตังคะบัณฑิต เนี่ย จ๊างเผือกเกิดในป่า อี้เนาะ ในครั้งนั้นก็มีลูกสาวเศรษฐีเมืองปาราณสีคนนึ่ง นางคนนี้จื้อว่าทิฏฐมังคลิกา เอาเป๋นว่าจื้อว่านางมังคลิกา ทุกๆ เกิ่งเดือนหรือว่า 1 เดือนเนี่ย ลูกสาวเศรษฐีอันแสนสวยคนเนี้ย จะปาบริวารคนใจ๊ไปตี้สวนอุทยานอยู่เสมอ วันนึ่ง ญาติโยม นะ อยู่มาวันนึ่ง มาตังคะบัณฑิตอันเป๋นโพธิสัตว์เจ้า เปิ้นกะเดินทางไปทำธุระในเมือง ก็ได้หันใส่มังคลิกาอันเป๋นลูกสาวของเศรษฐีเมืองปาราณสี โพธิสัตว์เจ้าก็ลักมอบหลบเข้าไปแอบ ถ้าเป๋นยองเปิ้นว่าแมบ ไปแมบอยู่ คนเมืองว่าไปมอบ ภาษากลางว่าไปหลบซ่อน นี่นะ อันใดก็ได้อะ ไปแมบอยู่หั้นนะ ก็ไปมอบผ่อเปิ้น ลูกสาวของเศรษฐีคือนางทิฏฐมังคลิกา ก็ผ่อไปต๋ามช่อง ไปต๋ามห้อมนั้นก็หันใส่ตังคะบัณฑิต ใผมาหลบๆ ซ่อนๆ อยู่หั้นนั่น หันเข้าใส่ ใผยืนอยู่หั้น หมู่บริวารตังหลายก็ไปยื้อส่องแล้วก็ตอบว่า อันแม่นาย มีป้อจายหนุ่มไปมอบอยู่หั้นเจ้า นี่เนาะ มันเป๋นใผ เป๋นคนจัณฑาลเจ้า ลูกสาวเศรษฐีมังคลิกาได้ยินอย่างอั้นก็กึ๊ดว่า โอ้ วันนี้เฮาได้หันคนจัณฑาล เป๋นเสนียดแก่นต๋า คนอินเดียนี่เขารังเกียจกั๋นอย่างขนาดนั้นนะ ญาติโยมนะ ถ้าสมมุติว่าภาชนะใดของใจ๊ใดตี้คนจัณฑาลใจ๊เนี่ย คนวรรณะตี้สูงกว่าเนี่ย เขาจะเอาขว้างเลย บุบทำลาย ถ้าหันเขาก็ปิดต๋า บ่หัน บ่ใค่หัน นี่นะ อันนี้ไปหันเข้าใส่ก็เลยเอาน้ำหอมน้ำหยังมาล้างหน้าล้างต๋า ว่าเป๋นเสนียดแก่นต๋า แล้วก็มานั่งเป๋นตุ๊กข์ว่าวันนี้ โอ้ ออกบ้านบ่จับยาม หันใส่คนจัณฑาล เป๋นเสนียดจัญไรแก่นต๋า ส่วนบริวารของลูกสาว ต้านเศรษฐีนี่ปากั๋นด่า ปากั๋นด่าโพธิสัตว์เจ้าตังคะบัณฑิตว่า ไอ้คนจัณฑาลชาติชั่ว เพราะเจ้าแต๊ๆ ทำหื้อแม่นายของข้ามาเกียดมาโขด ต๋ามปกติเวลาเปิ้นมาเนี่ย เปิ้นจะปาหมู่ข้าเลี้ยงกิ๋นสุรากับแก้ม แต่วันนี้แม่นายลมณ์บ่ดี เลยบ่ได้เลี้ยงได้ดูหมู่ข้าตังหลาย เพราะเจ้าแต๊ๆ ทำหื้อหมู่เฮาบ่ได้กิ๋นสุราน้ำเหล้ากับแก้ม เมื่ออู้อย่างอั้น หมู่บรรดาลูกน้องบริวารของลูกสาวเศรษฐีปากั๋นรุมซ้อม ท่านผู้ฟัง อินดูเนาะ ปากั๋นรุมซ้อมทั้งๆ ตี้บ่มีความผิด ไปมอบแล้วนะ อุตส่าห์ไปมอบแล้ว ก็ยังไปยื้อส่องผ่อเปิ้นอยู่ ไปยื้อส่องผ่อเปิ้น ไปหันใส่เปิ้น ก็ว่าเป๋นเสนียดจัญไรแก่นต๋า ปาเจ้าหมู่มาซ้อม โอ้ มาซ้อมรุมซ้อม โพธิสัตว์เจ้าบัณฑิตจ๋นสลบไปเลยเนาะ มาตังคะบัณฑิต โพธิสัตว์เจ้าสลบไปสักบึดนึ่ง ก็ฟื้นขึ้นมา ฟื้นขึ้นมาก็กึ๊ดว่า เฮาเนี่ยถูกทำร้ายโดยตี้บ่มีความผิด เพราะฉะนั้นเฮาจะต้องเอาแม่สาว เอาลูกสาวเศรษฐีมาเป๋นภรรยาหื้อจงได้ นะ เหยียดหยามกั๋นนักกะ นะ ดูถูกกั๋นนักกะ อย่างใดอย่างใด เฮาจะต้องเอานางมัลลิกา มังคลิกา อันเป๋นลูกสาวเศรษฐีเนี่ย มาเป๋นภรรยาหื้อจงได้ ก็บ่าอั้นเนี่ย คงจะบ่สาแก่ใจ๋ แล้วบ่าอั้นนี่ เฮาก็จะบ่ลุกจากตี้นี่ไปตี้ไหน เมื่อโพธิสัตว์เจ้าตั้งใจ๋เด็ดเดี่ยวอย่างอั้นแล้ว เขาก็ไปตี้บ้านของลูกสาวเศรษฐี แล้วก็ไปนอนอยู่ตี้ประตู๋หน้าบ้าน ท่านผู้ฟัง ขณะนั้นป้อเศรษฐี อันเป๋นป้อของนางนี่นะ มังคลิกานี่นะ ก็มาปบใส่ปอดี ก็เลยถามว่า โอ้ เป๋นจาใดเจ้าเถิงมานอนตี้นี่ มาตังคะบัณฑิตโพธิสัตว์เจ้าก็ตอบว่า ก็ตี้มานอนเนี่ย เหตุผลข้อเดียวเต้าอั้นน่ะ อะหยัง ต้องก๋านลูกสาวของท่านนั่นแหละ มาเป๋นภรรยา เนาะ เศรษฐีได้ฟังอย่างอั้นก็ ปดโธ่ บ่านี่ บ่าตั๋วนี้ มานอนหน้าบ้านเฮานี่ นะ เป๋นเสนียดจัญไรบ้านบ่ปอ หวังจะเอาลูกสาวของเฮาไปเป๋นภรรยา เศรษฐีก็เกิดความปอใจ๋ ปิ๊กเข้าไปในบ้าน โตแม่เจ้าออกมาแหม ก็มาหันใส่โพธิสัตว์เจ้าตังคะบัณฑิตนอนอยู่ตี้เก่าหั้น ก็เลยถามความประสงค์เหมือนครั้งก่อนตะวา ก็ได้รับคำตอบเหมือนเดิมว่า จะขอเอาลูกสาวของต้านเศรษฐีมาเป๋นภรรยา เหตุก๋ารณ์นี้ก็มีเถิง 6 วัน มาเถิงวันตี้ 7 ตั๋วป้อเศรษฐีนี่ก็อดบ่ได้ ต้องก๋านจะตัดรำคาญ ก็เลยเอาลูกสาวนี่มามอบหื้ออะ ไป ใค่ได้ก็เอาไป ว่าเนี่ย มามอบอันเนาะ 7 วัน เอามามอบหื้อมาตังคะบัณฑิตนะ ศรัทธาญาติโยมท่านทั้งหลาย นางมังคลิกาก็บ่ชอบขี้หน้า บ่ชอบขี้หน้าโพธิสัตว์เจ้า บ่ชอบคังตะบัณฑิต เพราะว่าเป๋นคนจัณฑาล เป๋นคนจั้นต่ำตี้สุด แต่ก็จำใจ๋ เพราะว่าป้อสั่ง ป้อก็แก๋มรำคาญอะเนาะ ถ้าบ่เอาลูกสาวหื้อมา มันก็จะนอนอยู่เนี่ยเองอะ ทีนี้ก็นางมังคลิกาก็บอกหื้อโพธิสัตว์เจ้าบัณฑิตเนี่ยลุกขึ้น บอกหื้อตังคะบัณฑิตลุกขึ้น เอ้า ลุกเหีย อย่างใดอย่างใดก็ ตั๋วฉันก็จะยอมอะ ไปลุก บ่ถ้านอนนี่แล้ว บ่าเดี่ยวนี้ป้อยกฉันหื้อแล้ว ยกหื้อแล้ว ไปลุก เนาะ แล้วก็บอกว่านางพร้อมตี้จะเป๋นภรรยา อยู่ตวยกั๋นฉันสามีภรรยา มาตังคะบัณฑิตก็ สมใจ๋แล้วบ่ ยิ้ม ยิ้มตี้มุมปาก แล้วก็อู้ขึ้นว่า แม่นาง เฮาถูกคนของเจ้าเนี่ยรุมทำร้าย จ๋นเจ็บปวดทั่วร่างกาย หันทีว่าจะลุกบ่ไหวเหียแน่แต๊ ฉะนั้นขอหื้อเธอเนี่ย หื้อเฮาขี่หลังไป ศรัทธาญาติโยม ทิฏฐมังคลิกา อันเป๋นลูกสาวเศรษฐี ก็บ่อยากจะทำต๋ามกำสั่งเลย แต่ก็ต้องจ๋ำใจ๋นะ อุ้มตังคะบัณฑิตโพธิสัตว์เจ้า ขึ้นขี่หลัง ปาดหลังไป ไปสู่บ้านของเขา ในขณะตี้เดินไป จาวบ้านจาวเมืองก็ปากั๋นผ่อเนาะ เนาะ ศรัทธาญาติโยม มองกั๋นผ่อกั๋น เมื่อไปเถิงบ้านแล้ว มาตังคะบัณฑิตก็บ่ได้ล่วงเกินอะหยังลูกสาวเศรษฐีแม้แต่น้อย หื้อลูกสาวเศรษฐีนอนพักอยู่ตี้บ้าน 2 วัน 3 วัน แล้วก็กึ๊ดว่า เยียะอย่างใดดีนะ เฮาจะทำหื้อเธอเนี่ยสมบูรณ์ด้วยลาภยศ ในตี้สุดก็กึ๊ดว่าจะต้องออกบวชเสียก่อนเถิงจะดี เมื่อกึ๊ดอย่างอั้นก็บอกหื้อลูกสาวเศรษฐีอันเป๋นภรรยาเนี่ยอยู่แต่ในบ้าน ส่วนตั๋วของเขาเองจะออกไปในป่า แล้วจะกลับมาภายหลังบ่เมินบ่นาน โดยฝากบอกบริวารหื้อจ้วยดูแลนางหื้อดี มาตังคะบัณฑิตโพธิสัตว์เจ้าเข้าไปอยู่ในป่า ออกบวชเป๋นฤๅษี บำเพ็ญสมณธรรมจ๋นสำเร็จอภิญญา อภิญญา 5 สมาบัติ 8 ตั้งใจ๋ทำก็ภายใน 7 วันน่ะ ก็ได้สำเร็จบวชเป๋นฤๅษี กำนี้ก็มากึ๊ดว่าต๋อนนี้เฮาสามารถจะเป๋นตี้เปิ้งแก่นางทิฏฐมัลลิกาแล้ว ก็เลย เหาะไปตี้บ้าน นางมังคลิกาหันสา ก็แต่ว่านางพร้อมตี้จะอู้ก็ว่า มาตังคะบัณฑิตบ่ใจ้สามีของเฮา แต่ต๊าวมหาพรหมเป๋นสามีของเฮา นางรับว่านางสามารถประกาศได้อย่างนั้น มาตังคะฤๅษีก็บอกว่า ต่อไปนี้ ถ้ามีคนใดใผมาถามว่า สามีเธอหายไปไหน หื้อเธอตอบว่าเขาไปพรหมโลกปู้นแล้ว แล้วก็ตอบเขาไปว่า นับจากนี้ไปแถม 7 วันเขาจะกลับมา จงบอกแบบนี้ว่า ต๊าวมหาพรหมอันเป๋นสามี จะแหวกพระจันทร์มาในยามวันเพ็ญ เมื่ออู้จบแล้วอย่างนี้แล้ว ต๊าวมหาพรหมก็เหาะไปตี้ป่าหิมพานต์ ฝ่ายนางทิฏฐมัลลิกา ก็ออกแอ่วประกาศไปตังหลายคนหื้อฮู้ว่า ต๊าวมหาพรหมจะแหวกพระจันทร์มาในยามวันเพ็ญ จาวบ้านจาวเมืองตังหลายได้ยินอย่างอั้นก็แตกตื่นกั๋นเนาะ ตั้งหน้าตั้งต๋ารอคอยก๋านมาของต๊าวมหาพรหม ฝ่ายมาตังคะฤๅษีอันเป๋นโพธิสัตว์เจ้า เมื่อเถิงวันเดือนเพ็ญ 15 ค่ำ เปิ้นก็เนรมิตก๋ายตั๋วเปิ้นเป๋นต๊าวมหาพรหม เพราะเปิ้นสำเร็จอภิญญาแล้วลอ เนาะ บันดลบันดาลหื้อต๊องฟ้าเปล่งแจ้งสว่างไสว จาวบ้านจาวเมืองตังหลายปากั๋นผ่อ จ๋นมืดฟ้ามัวดิน ปากั๋นเอาเครื่องสักการะปู๋จาต่างๆ มาเซ่นไหว้ แต่ละคนก็บ่ายหน้าไปตี้หมู่บ้านคนจัณฑาล หมู่บ้านจันทคาม นางทิฏฐมัลลิกาก็ตกแต่งบ้านอย่างสวยงาม คนตังหลายปากั๋นมาอออยู่ตี้บ้านของนางจ๋ำนวนนัก ระหว่างนั้นตังคะฤๅษีอันเป๋นโพธิสัตว์เจ้า เปิ้นก็ได้เหาะมาตางอากาศ ในเวลานั้น สร้างความแตกตื่นตกตะลึงหื้อแก่คนตังหลาย เมื่อเข้าไปตังในแล้ว มาตังคะฤๅษีก็เอามือลูบต๊องของนาง ทันใดนั้นเอง นางก็ตั้งครรภ์ขึ้นทันที ฤๅษีก็บอกว่า เจ้าได้ตั้งครรภ์แล้ว แล้วก็จะเกิดลูกเป๋นป้อจาย ตั๋วเจ้าแล้วก็ลูกบ่าว จะเป๋นผู้ยิ่งใหญ่สมบูรณ์ด้วยลาภยศ น้ำล้างเท้าของเจ้าเนี่ย จะเป๋นน้ำพิเศษ จะเป๋นน้ำวิเศษ เป๋นน้ำอาบของพญาเจ้าเมืองทั่วชมพูทวีปเนี่ย น้ำอาบของเจ้าจะเป๋นน้ำยาอมตะ ผู้ใดตี้ได้มาตวงเอาน้ำหดหัวศีรษะของเจ้า จะหายโรคภัยไข้เจ็บ เนี่ย จ้วยกั๋นปัดกวาดเสนียดจัญไร ผู้ตี้เอาหัวของเขามาแตะบนหลังเท้าของเจ้ากราบไหว้ ก็จะมีทรัพย์สมบัติ ส่วนผู้ตี้ไหว้เจ้าระยะตี้มอกฟังเสียงนั้น ก็ได้ทรัพย์เป๋นร้อยเต้าปันทวี ส่วนผู้ตี้ยืนไหว้เจ้าชั่วต๋ามตี้พอหัน ก็จะหื้อทรัพย์ 1 กหาปณะ เพราะฉะนั้น เจ้าจงเป๋นผู้บ่ประมาทในชีวิต จะมีความโจคดีอย่างแน่นอน เถิงอย่างอั้นแล้วเปิ้นก็เหาะขึ้นไปอากาศ คนตังหลายผ่อหันด้วยความฮู้สึกมหัศจรรย์ ในขณะตี้คนตังหลายจ้องผ่อกั๋นฮะ มาตังคะฤๅษีก็เหาะแทรกเข้าไปในผายดวงจันทร์ คนตังหลายก็นับถือพระพรหมอยู่แล้ว ต่างก็ยืนจุมนุมกั๋นหั้นตลอดค่อนคืนจ๋นเถิงดึกดื่น เมื่อง่วงแล้วหาวนอนแล้วก็ปิ๊กบ้านกั๋น ตกแม่เจ๊าก็เอาวอทอง วอทองก็อย่างเปิ้นหามกั๋นนี่ อย่างเปิ้นหามเสลี่ยงนี่ก็นะ เอาวอทองมาฮับนางทิฏฐมัลลิกา ปากั๋นแห่แหนแตนแต๊ทั่วพระนคร ในวันนั้นคนตังหลายปากั๋นหลั่งไหลมาผ่อนางมังคลิกาด้วยความเทิดทูนชื่นชม สำคัญว่าเป๋นภรรยาของต๊าวมหาพรหม แล้วก็ปากั๋นปู๋จาด้วยเครื่องสักการะตังหลาย คนตี้เข้าไปซบศีรษะบนหลังเท้าของนางกราบไหว้นาง ก็เอาถุงเงิน 1,000 กหาปณะมาปู๋จามาสักการะ คนตี้ยืนไหว้ระยะได้ยินเสียง ก็ได้หื้อเงิน 100 กหาปณะ คนตี้ยืนไหว้ในมอกระยะสายต๋าหัน ก็หื้อเงิน 1 กหาปณะ ในวันนั้นได้เงินเถิง 18 โกฏ 18 โกฏนี่ก็ประมาณ 180 ล้าน ท่านผู้ฟัง ปะโธ่ ลำดับนั้นคนตังหลายก็จ้วยกั๋นสร้างมณฑป สร้างปราสาทเจ็ดจั๊น ภายในมณฑปนั้น ต่อมาก็นางมังคลิกาก็ได้คลอดลูกบ่าว เกิดลูกบ่าวในมณฑป ตั้งจื้อว่ามันทัพพยกุมาร มันทัพพยกุมาร เพราะเหตุตี้เกิดในมณฑป มันทยัพ เมื่อมันทัพพยกุมารอายุได้ 8 ขวบ ก็ไปฮ่ำเฮียนไตรเพท เป๋นศาสตร์วิชาตังพราหมณ์ อาจ๋ารย์ก็มอบวิทยาการหื้อ เมื่ออายุครบ 16 ปี๋เนาะ ตั๋วมันทัพพยมานพก็ตั้งโฮงทาน เปื้อแจกทานถวายแก่พราหมณ์มาตลอด ฝ่ายมาตังคบัณฑิตโพธิสัตว์เจ้าก็นั่งอยู่ในอาสม ตรวจผ่อความเป๋นมาเป๋นไปของลูกบ่าว ก็หันว่า เริ่มมีความประพฤติโน้มเอียงไปในตางตี้บ่สมควร เพราะว่าลัทธิพราหมณ์เนี่ยจะสอนหื้อปู๋จายัน แล้วว่าก๋านปู๋จายันเนี่ยจะทำหื้อชีวิตเจริญรุ่งเรือง แต่ความจริงแล้วบ่ใจ้อย่างอั้น ดังนั้น มาตังคบัณฑิตโพธิสัตว์เจ้าก็เหาะมา เปื้อจะมาอบรมสั่งสอนมันทมานพอันเป๋นลูกบ่าว เมื่อมันทมานพหันฤๅษีอันเป๋นป้อก็ถามว่า ต้านเป๋นใผ หยังมานุ่งผ้าเก่า สวมใส่ผ้าขี้ริ้วเก็บจากขยะ ต้านมาฮับทักษิณาตานของเฮากา บ่สมควรตี้จะได้ฮับ มาตังคะ อันเป๋นฤๅษี ก็มีฐานะเป๋นป้อ ก็ตอบว่า ข้าวน้ำของต้านตี้ตระเตรียมไว้เปื้อพราหมณ์ แต่ข้าพเจ้าถึงแม้จะเป๋นคนจัณฑาล ต้านก็ควรกรุณาหื้อได้กิ๋นได้บริโภคพ่อง มันทพยกุมารก็บอกว่า ข้าวน้ำของเฮาเกียมไว้หื้อพราหมณ์เต้าอั้น ตั๋วต้านเป๋นคนจัณฑาล จะไปตางใดก็ไป ไปไก๋ๆ อย่าไปมาใก้นี่นะ บ่ฮู้ว่าเป๋นป้อตั๋วเก่าเนาะ นะ ทีนี้ก็บอกว่า จาวนาหว่านข้าวกล้าลงในนาดอนพ่อง ในตี้ลุ่มพ่อง ตี้เสมอกั๋นพ่องฉันใด ต้านก็ควรจะหื้อตานแก่ผู้ฮับตานด้วยความเสมอเหมือนกั๋น เมื่อต้านตั้งใจ๋บริจาคตานอยู่แล้ว เหตุใดถึงเลือกตี้จะหื้อคนนั้นคนนี้ นะ พราหมณ์ก็มีชาติก๋ำเนิดดีฮู้มนต์ จะได้จื้อว่าเป๋นเนื้อนาบุญควรฮับตานนี้ พราหมณ์ตี้ว่านี้ว่าเป๋นผู้มีศีล เหมาะสมตี้จะได้กิ๋นได้ด้อยของเฮา เนี่ย ทีนี้ผู้เป๋นป้อฤๅษีก็ว่า แต่ถ้าพราหมณ์เหล่านั้นยังมีกิเลสอยู่ พวกเขาก็ยังบ่ได้จื้อว่าเป๋นเนื้อนาบุญ คนตี้บ่มีกิเลสต่างหาก ถึงจะได้จื้อว่าเป๋นเนื้อนาบุญ มันทมานพฟังแล้วก็บ่ปอใจ๋ ก็ฮ้องคนใจ๊มาไล่บุบไล่ตี๋ ตังคะฤๅษีอันเป๋นป้อหื้อไล่ออกไป มาโต้แย้งมาเถียงกับเฮา เมื่อคนใจ๊ตังหลายล่นเข้ามา มาไล่ฤๅษี ฤๅษีเหาะขึ้นไป แล้วก็บอกว่าผู้ตี้ด่าตี้ว่าฮ้ายฤๅษี ผู้นั้นได้จื้อว่าขุดดอย จื้อว่าได้เกี้ยวก้อนหินก้อนดิน จื้อว่าพยายามได้กืนกิ๋นเปลวไฟ ว่าอย่างอั้นแล้ว มาตังคะฤๅษีก็บ่ายหน้าไป เหาะไปบนอากาศ แล้วก็เหาะลงไปตี้ถนนสายนึ่ง อธิษฐานรอยเท้าหื้อปรากฏบนถนน อย่าได้ปิ๋วหายไป แล้วก็บิณฑบาตบริเวณนั้น แล้วก็ไปฉันบนศาลาข้างทาง เตวดาผู้ฮักษาพระนครหันพฤติกรรมของลูก ก็คือมันทพกุมารก็บ่ปอใจ๋ เตวดานี่บ่ปอใจ๋ ก็เลยปากั๋นไปทำร้ายหื้อหลาบจ๋ำ โดยก๋านบิดคอไปมา ปากเบี้ยวบิดคอ เนี่ย แล้วก็ปิ้นไปปิ้นมา จักแข้งจักขา บิดกระดูก นะ เหมือนคนต๋าย เนาะ แล้วก็ทำหื้อหมู่พราหมณ์หมู่นั้นเนี่ย ศรัทธาญาติโยม แตกตื่นกระเสือกกระสน เนาะ ล่นไปล่นมา คนตี้หันเหตุก๋ารณ์นี้ก็ปากั๋นล่นไปบอกหื้อนางมังคลิกาอันเป๋นแม่หื้อฮู้เรื่อง บ่าเดี่ยวนี้ลูกบ่าเมียปากเบี้ยวไปปุ้นแล้ว เป๋นงึกงึกงักงัก จักแงกแงกแงกอยู่หั้นเนาะ นางมัลลิกาก็ล่นเข้ามาหาผ่อลูกบ่าว โอ้ ลูกเฮานี่ ใผเยียะหื้อลูกเฮา ใผเยียะหื้อลูกข้า อี่ลูก ฮ้องเอิ้นว่าใผมาทำร้ายลูก ผู้ตี้หันเหตุก๋ารณ์นั้นก็แจ้งว่า สมณะมีตั๋วเปอะเปื้อนมอมแมม นุ่งผ้าเก่าเก็บมาจากก๋องขยะ เป๋นคนทำหื้อลูกบ่าวของต้าน นางมังคลิกา ก็กึ๊ดว่า โอ้ สามีเฮาบ่น่าจะทำได้ลงคอ เพราะปกติผู้เป๋นป้อก็มีเมตตากรุณา ฮ้องถามว่า มีไหน มีไหนเหีย เอ๊ะเนี่ย หมู่หนุ่มๆ ตังหลายหันเหตุก๋ารณ์ก็เอิ้นบอกว่า เปิ้นเหาะไปปู๊นแล้ว ต้านฤๅษีมีสัจจะมั่นคง มีคุณธรรม เหาะไปทิศตะวันออกนะ ตั๋วนางมัลลิกาก็เตียวตวยฮอยตี๋นไป ตวยรอยเท้าไปเนาะ เดินไปจ๋นไปหันใส่ฤๅษีนั่งฉันอาหารอยู่ตี้ศาลา ฤๅษีหันนางเตียวมาก็หยุดฉัน แล้วก็เหลือข้าวไว้ในบาตรหน้อยนึ่งเนาะ นางมังคลิกาก็เอาน้ำใส่น้ำเต้าทองถวายฤๅษี ฤๅษีก็ฮับเอามาบ้วนปากล้างมือล้างบาตรหยังเสร็จแล้ว นางมังคลิกาก็บ่รีรอได้จังหวะ ก็เลยถามว่า ไปทำร้ายลูกเนี่ยหยังบ่าเดี่ยวเนี่ย จักแง็กแก๊กแง็ก ตักเหงือกตักหงาย ปากเบี้ยวต๋าเหลือกไปอยู่หั้นน่ะ ไปเยียะหื้อลูกเนี่ยหยังนะ เมื่อฤๅษีตอบว่า เป๋นฝีมือของหมู่ยักษ์หมู่เตวดา บ่ใจ้เป๋นต๋าตั๋วข้าลูก เตวดาปู๊นลูก ยักษ์ปู๊นลูก อี้นะ ตี้ต้องก๋านคุ้มครองผู้มีคุณธรรมนะ ก็เลยหยุดพฤติกรรมอันหยาบจ๊าของลูกเจ้านี่ ทีนี้นางก็อ้อนวอนขอโต้ษ ซึ่งพระฤๅษีก็บอกหื้อเอาน้ำล้างบาตรนี้ไป แล้วก็ไปหดใส่มือเนาะ นะ เอาไปหดใส่มือ แล้วเอาน้ำเนี่ยหดเนี่ย เอาใส่น้ำเต้าไปนะ พร้อมกับสั่งบอกว่าเอาน้ำล้างบาตรเนี่ยไปหยอดใส่ปาก ส่วนตี้เหลือก็เอาไปใส่ในตุ่ม เอาไปหยอดใส่ปากพราหมณ์หมู่นั้น แล้วเขาก็จะฟื้นมา ว่าอย่างอั้นแล้วก็เหาะไปป่าหิมพานต์เสีย นางมัลลิกา มัคคมัลลิกาก็ทำต๋าม จ๋นคนเหล่านั้นฟื้น ลูกก็ดี แล้วก็ได้บำรุงผู้มีศีลมีธรรมนะ ทีนี้ก็ยังมีพราหมณ์คนนึ่งแถม จื้อว่าชาติมัน บวชเป๋นฤๅษีอยู่ตี้ฝั่งน้ำเวตาวตี มาตังคฤๅษีกึ๊ดจะไปเยียะหื้อเขาละมานะกิเลส ก็เลยไปยืนสีฟันอยู่ตี้เหนือน้ำ ขณะตี้ฤๅษีชาติมันก่ำลังอาบน้ำอยู่ แล้วอธิษฐานหื้อไม้สีฟันปิ๋วไปติดมวยผมของชาติมัน ชาติมันโขด โขดด่าเสียด่าหาย กาลกิณีคนไหน มายืนแปรงฟันเหนือลมแล้วบ่าเดี่ยวนี้ ถ้าเป๋นบ่าเดี่ยวนี้ก็น้ำลายกะอะหยังกะบ้วนปากเนาะ อันนี้แต่เปิ้นป่อยหื้อไม้สีฟันเนี่ยปิ๋วไปติดมวยผมปู๊นเลย มาทำกับกูอย่างอี้เหรอ ก็เตียวไปตวยผ่อ มาปบใส่โพธิสัตว์เจ้าตังคฤๅษี ก็ถามไปถามมาฮู้ว่าเป๋นวรรณะจัณฑาล ก็ด่าด้วยกำเสียหายบ่มีชิ้นดี มาตังคฤๅษีก็ไปยืนอยู่ตี้ใต้น้ำ แล้วก็ทิ้งไม้สีฟันลงไป แล้วอธิษฐานจิต ไม้สีฟันนี่ก็ลอยทวนน้ำไปติดมวยผมของชาติมันเหมือนเดิม ชาติมันก็ด่าด้วยกำหยาบคายเหมือนเดิม พร้อมกับขู่ว่าศีรษะของเจ้านี่จะแตกเป๋นเจ็ดเสี้ยงเน่อ มาตังคฤๅษีโพธิสัตว์เจ้านึกในใจ๋ว่าถ้าเฮาโขดเขา ศีลของเฮาก็จะขาด ก็เลยอดกลั้นไว้ แล้วก็เหาะขึ้นไป ใจ๊ฤทธิ์บังคับบ่หื้อมีตะวันขึ้นละ จาวบ้านบ่ปอใจ๋ตี้บ้านเมืองมืด ก็เลยไปถามชาติมันว่าใผทำหื้อตะวันมืด ชาติมันก็บอกว่าข้าบ่ได้เยียะ ข้าบ่ได้ทำ คนทำก็คือตังคฤๅษี มาตังคฤๅษีก็ฮับว่าได้ทำจริง แต่เป๋นเพราะชาติมันมาด่าว่าเสียหาย ทั้งๆ ตี้บ่เป๋นความจริงอย่างตี้กำด่า จาวบ้านก็ถามว่า แล้วจะเยียะอย่างใด ฤๅษีโพธิสัตว์เจ้าเฮาก็ว่าต้องหื้อชาติมันเนี่ยมาขอโต้ษ แล้วก็หัวเขาก็จะได้บ่แตกเป๋นเจ็ดเสี่ยง มาตังคะฤๅษีตอบไปอย่างอี้ จาวบ้านตังหลายก็จับตั๋วชาติมันมาขอโต้ษมาตังคะฤๅษี แล้วมาตังคะฤๅษีก็สั่งหื้อจาวบ้านเอาดินเหนียวไปวางไว้ตี้บนหัวของชาติมัน บังคับหื้อไปยืนอยู่ในน้ำ เถิงจะป่อยตะวันหื้อเปล่งแจ้ง บ่ากองตะวันขึ้นมากระทบกับดินเหนียว ดินเหนียวนั้นก็แตกออกเป๋นเจ็ดเสี่ยง ชาติมันก็ดำลงไปในน้ำ ทำหื้อรอดป๊นจากความต๋ายไปได้ มาตังคะฤๅษีโพธิสัตว์เจ้ากึ๊ดว่า เออ ยังมีพราหมณ์ลวงโลกแถมจ๋ำนวนนัก ตี้จะต้องทรมานหื้อฮู้สึกฮู้สำนึก ก็เลยเหาะไปใต้พระนคร บิณฑบาตแล้วก็ฉัน หมู่พราหมณ์ตังหลายฮู้ว่ามาตังคะฤๅษีมาสีกหน้าหมู่ตั๋วเก่าได้ฮับความอับอาย บ่หื้อเกิดความเลื่อมใสของคนตังหลาย ก็เลยไปยุยงพญาเจ้าเมืองเมธราช ซึ่งหมู่บรรดาพราหมณ์เหล่านั้นเปิ้งบารมี เนี่ย ต๋อนนั้นก็ได้แฝงตั๋วเข้ามาในพระนคร ขอหื้อพญาเจ้าเมืองส่งเจ้าหน้าตี้จับต๋ายมาตังคะฤๅษีโดยเร็ว พญาเจ้าเมืองหูเบา ก็ส่งคนไปสังหารมาตังคะโพธิสัตว์เจ้าอันเป๋นฤๅษีจ๋นสิ้นชีวิต เมื่อมาตังคะเสียชีวิตแล้ว ก็ไปเกิดในพรหมโลก หมู่เตวดาโขดพญาเจ้าเมืองเมธราช ก็เลยบันดาลลมหลวงพายุใหญ่ มาปั๊ดเมืองจ๋นย่อยยับไปเลย ศรัทธาญาติโยมต้านตังหลาย เอ้า จบเนาะ ยาวเหมือนกั๋นนะเรื่องนี้ โอ้ เอาไปแต่งเป๋นหนังเป๋นละครได้เลยนี่เนาะ จบไป ต้านผู้ฟัง ชาดกเรื่องนี้จื้อว่ามาตังคะชาดก อานุภาพของมาตังคะฤๅษีโพธิสัตว์เจ้า ได้คติสอนใจ๋ว่า ผู้ทำร้ายคนบริสุทธิ์ย่อมมีอันเป็นไป ผู้ทำร้ายลงทัณฑ์แก่ท่านผู้บ่เบียดเบียนบ่ทำร้ายใคร ผู้นั้นย่อมได้รับผลสนองตอบอย่างใดอย่างนึ่งทันต๋าหัน จบ ต้านผู้ฟัง วันพูกวันศุกร์เฮาก็มาฟังต่อ แต่ว่าวันพูกก็ตาง 104 นี่คงบ่ได้ยินเนาะ เพราะว่า 104 นี่ก็จะมีวันก๋านกับวันผัดเต้าอั้นเน่อ สำหรับรายก๋านช่วงตี๋ 5 นี่เนาะ เอาละ มีเวลาแถม 10 นาที ก็ประชาสัมพันธ์เหียหน้อย วันตี้ 25 นี่ โยม ญาติโยมใผจะไปร่วมกั๋น ไปตานเตียนตี้เวียงแหงก็ขอเจริญปอน ออกเดินทางตี๋ 4 แล้วก็รวมกั๋นตี้ ปตท. แม่ริม ปตท. แม่ริม บ่เกินตี๋ 5 เกิ่ง จ๊าสุดนี่ 6 โมงนะ ฟั่งโทรเตื้อกะ ใจ๋เย็นๆ ถ้าบอกเบอร์โทรก็โทร อู้ยังบ่จบเตื้อหรอ จะไปหม้อเตื้อกา เย็นไว้โยม เย็นๆ ไว้ วันตี้ 25 นี่เน่อ ซึ่งเป๋นวันเสาร์ ก็โดยคณะของขัวสะพานบุญ คุณเลิศพันธ์ สันคณาธร ก็ประเด็นนี้รถก็คงจะประมาณ 40 คันเนาะ แจ้งเข้ามา แต่ว่าก็มีแม่อวน สันหินแถมคัน อุ้ยล่า วงศายะ ดงหาดนาคแถมสองคันเนาะ อย่างใดก็แจ้งเข้ามา แจ้งตี้อาตมาก็ได้ หรือว่าแจ้งตี้คุณเลิศพันธ์ก็ได้นะ วันตี้ 25 ออกเดินทาง ห่อข้าวไปโตย ปลอดภัยดี คนหลายนี่เฮาไปรอโฮงตาน ไปรอกิ๋นข้าวกิ๋นหยังนี่ โอ้ มันยุ่งยาก มีไว้ของเฮาเนี่ยสบาย เติงเวลาเติงคาบมาก็เตห่อข้าวกิ๋นเลย สะดวกสบาย วันตี้ 25 เนาะ ก็ฝากจวนตวย ใผสะดวกไปก็ไปนะ อันนี้นะ เอามา โทรมาเลยกำนี้ 099 836 6322 0998366322 เนี่ย ถ้าบอกเบอร์อย่างอี้ก่อน ก้อยโทรมา ถ้าบ่ได้บอกเบอร์เตื้อก็จะไปโทรเตื้อเนาะ ก่ำลังอู้อยู่ ถ้าบอกเบอร์ก็ก้อยโทรมา อันนี้ถูกต้อง 0998366322 เจริญปอน ไหว้สาเจ้าค่ะ พระอาจารย์เจ้าค่ะ อ้าว ว่าจะใด พระอาจารย์ อันห้วยทรายก็มีกำนึ่งอะเจ้าค่ะ ห้วยทราย อ๋อ บ่ได้รวมเวียงทองกับอันเดียวกั๋นใจ้กะ เออ คนละ กั๋น คนละกั๋นเนาะ เออ ห้วยทรายต้าลี่ สาธุ อนุโมทนา แต่ว่าเมื่อเจ๊าอันพระอาจารย์เปิดเทปของท่านมหาเสาแก้วไว้ โยมฟังนะม่วนพระอาจารย์ อ๋อ น้ำตาไหล ประวัติของพระพุทธเจ้าอะเจ้าค่ะ เออ เออ อ๋อ แม่เจ๊าก็ว่าแม่แลง เมื่อเจ๊าเจ้าค่ะ อ๋อ อนุโมทนา เจ้าค่ะ 0998366322 เจริญปอน นมัสการเจ้า โทรจากตางใด วัดจันทน์เจ้า วัดจันทน์กะ เจ้า กัลยาณิวัฒนาเนาะ เจ้า อ๋อ ได้ยินชัดเจนดีก่อ ชัดเจนดี ฟังทุกวันเนาะ 500 จานนิ้ว ม่วนดี ฟังตลอดทุกวันทุกวัน เจ้า ดีแล้ว ดีแล้ว เจ้า ม่วนดี เออ โมทนา กำลังใจ๋ ท่านนะเจ้า สาธุเน่อ สาธุ สาธุ อ้าว มีเข้ามาแถม ญาติโยมมีเข้ามาแถม 0998366322 เจริญปอน ไหว้สาท่านพระครูครับ เอา ป้อหนานประเสริฐ ครับ บ้านนาแดงนาน้อย ครับ นาแดงนาน้อยตี้ ฟังเป๋นประจ๋ำ ประจ๋ำตลอด ฟังเป๋นประจ๋ำเนี่ย ครับ บ่ได้ยินเสียงเลยก็ตึงง่อมหานะวะ ง่อมเนาะ ครับ ได้หันหน้าหัน เออ ก่อนปะกั๋นแล้ว ปะกั๋นแล้ว ครับ ใจ๋อยู่ไก๋ได้ก็เป๋นไก๋นะครับเนาะ เออ แม่น หันหน้าอยู่ตลอดครับ ดีแล้วก็อนุโมทนาเน่อ ครับ สาธุ เจริญปอน จากตางใด ติดแล้วเน่อ ติดแล้ว เอ้า บ้านบวก บ้านบวก เจ้า บ้านบวก ได้ยินเสียงท่านพระครูแล้วอดบ่ได้ อดบ่ได้ กดมาเลย กดมาเต๊อะ โทรมาเต๊อะ อุ้ย เน่อ เป๋นหยัง ก็ม่วนแต๊ม่วนว่า ฟังตะเกีย ฟังเรื่องตะเกีย เจ้า อุตส่าห์ไปมอบแล้วนะ ไปมอบแล้วไปยื้อส่องพ่อเปิ้นอยู่แน่ ไปยื้อส่องแล้วก็มาเป๋นเสนียดแก่นต๋าหาเมาะว่า เออ นั่น ไปยื้อส่องพ่อเปิ้น ไปยื้อพ่อแล้วเอาคนมาบุบ มาลุมตี๋เปิ้นแหม เออ โมทนาเน่อ เจ้า สาธุ อันนี้เป๋นชาดกนะ จาตินึ่งของพุทธเจ้าเฮา จาตินึ่งของโพธิสัตว์เจ้าเฮานะ 0998366322 เอา มีไหนเข้ามาแถม 3-4 นาที บ่าเดี่ยวนี้ ตี 5 กับ 57 นาที ก็ญาติโยมตังในฮั้วในเวียงเนาะ ก็เดี๋ยวถ้าใค่ฟังท่านมหาสมชาติแถมก็ 101.75 101.75 น่านฟ้าเรดิโอ ในโซนป่าแดดนะ ในโซนตำบลป่าแดดนี่จะได้ยินชัด ในเวียงก็อาจจะแหมสักระยะนึ่งก่อนเนาะ บ่าเดี่ยวนี้ก็แถวสารภี ต้าวังต๋านเนาะ 101.75 น่านฟ้าเรดิโอ เจริญปอน ไหว้สาเจ้า โทรจากตางใด แม่กองคำเจ้า แม่กองคำอยู่บ้านไหน หลัง ธ.ก.ส. ลี้ อ๋อ ธ.ก.ส. ลี้ เออ เจ้า ได้ยินถี่ก่อ อุ้ย 73 แล้ว อุ้ยนะ อายุ 73 อ่ะ เจ้า เวลาเขาเอาอันเคี่ยงวัดอุณหภูมิเขายิงปั๊บ 37 นี่ ยิ้ม อี่แม่ 73 แล้วนะ เจ้า ว่าเฮา 37 อยู่อะ เป๋นว่าอายุก็ว่าอุณหภูมิ เอ้า ยินดีเน่อ หมดเวลา เวลาหมดเสียแล้ว โยมตังหลาย เวลาหมดเสียแล้ว ลาสถานีตี้เปิ้นฮับ เปิ้นฮับตึกเวลาอัน เปิ้นฮับตึก 6 โมงเนาะ ลุงดมตวย 89.5 แล้วก็ 100.25 ลาไปก่อน ต่อไปนี้ก็เตรียมตี้จะฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนา โดยท่านมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว เวียงป่าเป้า ฮับฟังกั๋นตั้งแต่เวลานี้เป๋นต้นไป ปะอาตมาแถมใหม่เนาะ วันพูกเมื่อเจ๊า เวลาตี 5 เป๋นต้นไป โจคดีมีชัย อายุ วัณโณ สุขัง พ